ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ އިތުރު ސަނާއިން ކުއްތަންވަމުން އިލާހަށް، އަމުނާލަމޭ ޞަލަވާތް ލޮބުވެތިވި ކައު ޙަބީބަށް. ދިވެހިބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ލޮބުވެތި ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ޒަމާނީ ހޮސްޕިޓަލްތަކާ ސްޕެޝަލިސްޓް ޑޮކްޓަރުން ނެތް ޒަމާނެއްގަ އަޅުގަނޑުމެން ދިވެހިން ބަރޯސާވެފަ ވަނީ ޙަކީމީ ބޭސްވެރިކަމަށް. ގަސްގަހުންނާ ފަތްޕިލާވެލިންނާ މާމަލުގެ މޫތަކުން އަޅުގަނޑުމެން ބޭސް ފަރުވާކޮށް އުޅުނީ. ނަމަވެސް، މިހާރު އަޅުގަނޑުމެން މި ދިރިއުޅޭ ޒަމާނީ ދުނިޔޭގަ އަޅުގަނޑުމެން އެ ޙަކީމީ ބޭސްވެރިކަމަށް ބަރޯސާވާކަށް ނުޖެހޭ. މިއަދު އަޅުގަނޑުމެންގެ ޞިއްޙީ ނިޒާމް ވަނީ ކުރިއަރާ ގޮއްސަ. ނަމަވެސް، މި ޞިއްޙީ ނިޒާމް އިތުރަށް ތަރައްޤީކޮށް، ކުރިއެރުވޭނެ ގޮތްތަކާ މެދު ވިސްނާލަން އެބަޖެހޭ. މިގޮތުން ދިވެހިރާއްޖޭގެ ޞިއްޙީ ނިޒާމް އިތުރަށް ތަރައްޤީ ކުރެވޭނީ އާ އީޖާދުތަކުގެ އެހީގަ. މިގޮތުން މިއަދު އަޅުގަނޑު އިންސާފުކޮށްލަން ހަމަޖެހިފަ މައުޟޫޢަކީ، ރާއްޖޭގެ ޞިއްޙީ ނިޒާމް އިތުރަށް ތަރައްޤީ ކުރެވޭނީ ސައިންސާ އާ އީޖާދުތަކުގެ އެހީގައޭ މި މައުޟޫޢު. އާދެ، ދިވެހިރާއްޖޭގެ ޞިއްޙީ ނިޒާމް އިތުރަށް ތަރައްޤީ ކުރުމަށްޓަކާ، މިއަދު އަޅުގަނޑުމެން ޓެލެހެލްތް ހަބް އެންޑް ސްޕޯކް މޮޑެލްގެ ބޭނުން ހިފާ، ދިވެހިރާއްޖޭގެ ރަށްތައް ގުޅުވާލަން އެބަޖެހޭ. ހަމަ ބައްލަވާ، އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެއަކީ ގުދުރަތީ ގޮތުން ދުރުދުރުގައި އެއްހާހަށްވުރެ ގިނަ ރަށްތަކަށް ބެހިފަވާ ޖަޒީރާ ގައުމެއް. މިއާއެކު މީގެ ސަބަބުން އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ކޮންމެ ރަށެއްގަ ވަކި ފެންވަރު ހޮސްޕިޓަލްތައް ގާއިމްކޮށް، ސްޕެޝަލިސްޓް ޑޮކްޓަރުން ބެހެއްޓުމަކީ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ވަރު ކަމެއް ނޫން. ވީމާ، އަޅުގަނޑު ޓެލެހެލްތް ހަބް އެންޑް ސްޕޯކް މޮޑެލްގެ ބޭނުން ހިފާ މި ރަށްތައް ގުޅުވާލެވިދާނެ. ބައްލަވާލައްވާ، މިއަދު އަޅުގަނޑުމެން ކޮންމެ ގިނަ ރަށްރަށުގެ މާ މަރުކަޒީ ހޮސްޕިޓަލްތަކަށް ހެދިދާނެ. ދެން ބައްލަވާލައްވާ، މާލޭގަވާ އައިޖީއެމްއެޗް ހޮސްޕިޓަލްތާ، އޭޑީކޭއާ، ޓްރީޓޮޕް ހޮސްޕިޓަލާ، ކުޅުދުއްފުށި ރީޖަނަލް ހޮސްޕިޓަލާ، އައްޑޫ އީކުއެޓޯރިއަލް ހޮސްޕިޓަލް، މިއަދު އެ މާ މަރުކަޒު ހޮސްޕިޓަލްތަކަށް ހެދިދާނެ. ދެން އޭގެ ވަށައިގެންވާ ރަށްތަކަށް އެ ހޮސްޕިޓަލްތަކުން ޚިދުމަތް ފޯރުކޮށްދިނުމުގެ ނިޒާމްތައް ހަމަޖެއްސިދާނެ. ނަތީޖާއަކަށް ވެގެންދާނެ މި ޓެލެހެލްތް ހަބް އެންޑް ސްޕޯކް މޮޑެލްގެ ދަށުން އެ ރަށްތައް ގުޅިގެން ދިޔުން. އަދި ދިވެހިރާއްޖޭގެ ޞިއްޙީ ނިޒާމް އިތުރަށް ތަރައްޤީ ވެގެން ދިޔުން. ވީމާ، ދިވެހިރާއްޖޭގެ ޞިއްޙީ ނިޒާމް އިތުރަށް ތަރައްޤީ ކުރެވޭނީ ޓެލެހެލްތް ހަބް އެންޑް ސްޕޯކް މޮޑެލް އިން ދިވެހިރާއްޖޭގެ ރަށްތައް ގުޅުވާލައިގެން. އާދެ، މިއަދު ދިވެހިރާއްޖޭގެ ޞިއްޙީ ނިޒާމް އިތުރަށް ތަރައްޤީ ކުރުމަށްޓަކާ އޭއައި ވަސީލަތްތަކުގެ އެހީ ހޯދެވިދާނެ. ހަމަ ބައްލަވާލައްވާ، މިއަދު އަޅުގަނޑުމެން އޭއައި ވަސީލަތްތައް ބޭނުންކޮށްގެން ސީޓީ ސްކޭނެއް ހަދާލާއިރަށް މިނިޓެއް ތެރޭގަ ޓަސްލާފަ އަޅުގަނޑުމެން އޭގެ ނަތީޖާ ލިބޭ. މިގޮތުން ކޮވިޑް-19އާ ޓިއުމަރތަކާ އެކި އެކި ބަލިތައް ދެނެގަތުމަށް މިއަދު އަޅުގަނޑުމެން އޭއައި ބޭނުން ކުރަމުން ދޭ. މިގޮތުން ދެން ބައްލަވާލައްވާ، ސްޕެޝަލިސްޓް ލެބްތަކާ ރޭޑިއޮލޮޖީގެ ފެންވަރު ރަނގަޅު ހިދުމަތްތައް ދިވެހިރާއްޖޭގެ ކޮންމެ ރަށަކުން ލިބެން ނެތްއިރު، މިއަދު އަޅުގަނޑުމެން އޭއައި ވަސީލަތްތައް ބޭނުންކޮށްގެން އެ ކޮންމެ ރަށެއްގަވެސް އެ ހިދުމަތްތައް ފޯރުކޮށްދިނުމުގެ ނިޒާމްތައް ހަމަޖެއްސިދާނެ. ވީމާ، ރާއްޖޭގެ ޞިއްޙީ ނިޒާމް އިތުރަށް ތަރައްޤީ ކުރުމަށްޓަކާ މި އޭއައި ވަސީލަތްތަކުގެ ބޭނުން ހިފިދާނެކަން އިނގިލައްވާތޯ. ދެން ބައްލަވާލައްވާ، ޖަރުމަން ވިލާތުގަ 2021 ވަނަ އަހަރާ 23 ވަނަ އަހަރު ކޮށްފައިވާ ދިރާސާއަކުން ދައްކާ ގޮތުގަ، އޭއައިގެ ވަސީލަތްތައް ބޭނުންކޮށްގެން ކެންސަރ ދެނެގަތުން 7% އިތުރުވެފައިވޭ. މީގެން އަޅުގަނޑުމެންނަށް ހާމަކޮށްދެނީ އެ ގައުމުގަ އޭއައި ބޭނުންކޮށްގެން ޞިއްޙީ ނިޒާމް ކުރިއަރާފަ މިންވަރު. ވީމާ، ދިވެހިރާއްޖޭގެ ޞިއްޙީ ނިޒާމް ކުރިއެރުވޭނީ ސައިންސާ އާ އީޖާދުތަކުގެ އެހީގައި. އާދެ، އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެއަކީ 99% ކަނޑު. މިގޮތުން އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ މި މާސިންގާ ކަނޑު އޮތްއިރު، އަޅުގަނޑުމެން އެ ކަނޑުގެ މާއްދާތަކުން ބޭސްވެރިކަން ކުރެވިދާނެ. ފުން ބައްލަވާލައްވާ، އަޅުގަނޑުމެން ކަނޑުތަކުގެ އުފައްދާ އެ ފަރުތަކުގެ ވިހަ ބޭނުންކޮށްގެން ކެންސަރަށް ފަރުވާ ހޯދިދާނެ. މިގޮތުން އޮމޭގާ-3 ކަމަށްވާ މާއްދާއަކުން އަޅުގަނޑުމެން އެ ކަނޑުގެ ވިނައިން ލިބޭ މާއްދާއަކުން އަޅުގަނޑުމެންގެ މި ޞިއްޙީ ނިޒާމުގެ އުފައްދާ ބޭސްތަކަށް އެ މާއްދާ ބޭނުން ކުރެވިދާނެ. މިއަދު އަޅުގަނޑުމެން އެ މާއްދާތައް އެ ޓެކްނޮލޮޖީގެ ވަސީލަތްތަކުން ބޭނުން ހިފައިގެން އެ މާއްދާތައް ބޭނުންކޮށްގެން ދިވެހިރާއްޖޭގައި ބޭސްފަރުވާ ހޯދުމުގެ ނިޒާމްތައް ހަމަޖައްސައިފިނަމަ، ހަމަ ޔަގީނުންވެސް އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ޞިއްޙީ ނިޒާމް ކުރިއަރާދާނެ އަދި ތަރައްޤީވެދާނެ. ކިހިނެއްތޯ؟ އާ އީޖާދުތަކުގެ ބޭނުން ހިފައިގެން. އާދެ، މިއަދު އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ ޞިއްޙީ ފަތުރުވެރިކަން ކުރިއެރުވޭނީ ވެސް އާ އީޖާދުތަކުގެ ބޭނުން ހިފައިގެން. ފުން ބައްލަވާލައްވާ، މިއަދު ޞިއްޙީ ފަތުރުވެރިކަމުގެ ދާއިރާއިން އެންމެ ކުރިއަރާފައިވާ އިންޑިއާއާ ތައިލެންޑަށް މިއަދު އަޅުގަނޑުމެން އެ ގައުމުތަކާ ވާދަކުރުމުގެ ބަދަލުގަ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަ ވަކިން ޚާއްޞަ ޞިއްޙީ ފަތުރުވެރިކަމަށް ޚާއްޞަ ބޭސްވެރިކަމެއް އުފެއްދިދާނެ. އަޅުގަނޑު ކުރިން ދެންނެވި ރޭ ކަނޑުގެ މާއްދާތަކުން ބޭސްވެރިކަން އުފައްދައިގެން އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ ޒިޔާރަތްކުރާ ފަތުރުވެރިންނަށް އެ ބޭސްތައް ފޯރުކޮށްދެވިދާނެ. މިގޮތުން ވެލްނެސް ސެންޓަރތަކާ، ސްޕާތަކާ، ލަގްޒަރީ ރިޓްރީޓްތައް އަޅުގަނޑުމެން އުފައްދައިގެން އަޅުގަނޑުމެން ދިވެހި ރާއްޖެ ޒިޔާރަތްކުރާ ފަތުރުވެރިންނަށް އެ ބޭސްވެރިކަން ފޯރުކޮށްދެވިދާނެ. ނަތީޖާއަކަށް ވެގެންދާނެ އަޅުގަނޑުމެން ދިވެހި ރާއްޖެ ލިބޭ ބޭރު ފައިސާ އިތުރުވެގެން ދިޔުން. އާދެ، މި ބޭރު ފައިސާތަކުން މިއަދު އަޅުގަނޑުމެން ދިވެހި ރާއްޖޭގަ ޒަމާނީ ހޮސްޕިޓަލްތައް ގާއިމް ކުރެވޭނެ. ވީމާ، ދިވެހި ރާއްޖޭގެ ސިއްހީ ނިޒާމް އިތުރަށް ތަރައްގީ ކުރެވޭނީ އަޅުގަނޑުމެން މެޑިކަލް ޓޫރިޒަމް ކުރިއަރުވާ އާ އީޖާދުތަކުގެ ބޭނުން ހިފައިގެން. އާދެ، އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ޒަމާނީ ހޮސްޕިޓަލްތައް ގާއިމް ކުރެވިދާނެކަން ކުރިން ދަންނަވާލާފަވޭ. މިގޮތުން ރޮބޮޓިކްސް މިއަދު އަޅުގަނޑުމެން ބޭނުން ކުރެވިދާނެ. މިއަދު ދިވެހިރާއްޖޭގެ ސިއްހީ ނިޒާމްގަ ރޮބޮޓިކްސް ބޭނުންކޮށްގެން މިއަދު އަޅުގަނޑުމެންނަށް ބޮޑެތި އޮޕަރޭޝަންތަކުގައި ލިބޭ ގެއްލުންތައް، އާދެ، އިނގިރޭސި ބަހުން ނަމަ ސްކާތައް މިނިމައިޒް ކުރެވިދާނެ. ހަމަ ބައްލަވާލައްވާ ނަތީޖާއަކަށް ވެގެންދާނެ އެ ބަލިތަކުން، އެ އޮޕަރޭޝަންތަކުން ރަނގަޅުވުމަށް ދާ ވަގުތު މަދުވެގެން ދިޔުން. ދެން ބައްލަވާލައްވާ އަޅުގަނޑުމެން އޮޓޯ ފާމެޓިކް ސިސްޓަމްތަކަށް. މި ސިސްޓަމްތަކުން ވެސް މިއަދު އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ސިއްހީ ނިޒާމް ކުރިއެރުވިދާނެ. އާދެ، ދިރާސާތަކުން ދައްކާ ގޮތުގަ ހޮސްޕިޓަލްގަ ދިމާވާ ކުށްތަކުގެ 10% ކުށްތަކަކީ ފާމަސޫޓިކަލް ކުށްތައް. މިއަދު އަޅުގަނޑުމެން އޮޓޮމެޓިކް އިންވެންޓަރީ ސިސްޓަމްތަކުން އަޅުގަނޑުމެންގެ ފާމަސީތަކުގަ ދިމާވާ ކުށްތައް މަދު ކުރެވިދާނެ. ވީމާ، ރާއްޖޭގެ ސިއްހީ ނިޒާމް އިތުރަށް ތަރައްގީ ކުރެވެނީ ސައިންސާ އާ އީޖާދުގެ އެހީގަ. އާދެ، ޝައްކެއް ވެސް ނެތް. ދިވެހިރާއްޖޭގެ ސިއްހީ ނިޒާމް ކުރިއަރުވަން ބޭނުންވިނަމަ، އަޅުގަނޑުމެން އެބަޖެހޭ ސައިންސާ އާ އީޖާދުގެ އެހީ ހޯދަން. މިގޮތުން އަޅުގަނޑުމެން ދިވެހީންނަށް ޓެލެހެލްތް ހަބް އެންޑް ސްޕޯކް މޮޑެލްގެ ބޭނުން ހިފާ ދިވެހިރާއްޖޭގަ ސިއްހީ ނިޒާމް ތަރައްގީ ކުރެވޭނެ. އޭއައިގެ ބޭނުން ހިފާ ބަޔޯ މެޑިސިންތައް އުފައްދާ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ މެޑިކަލް ޓޫރިޒަމް ކުރިއަރުވާ ދިވެހިރާއްޖޭގެ ރަށްތަކުގަ ޒަމާނީ ފެންވަރުގެ ހޮސްޕިޓަލްތައް ޤާއިމް ކުރެވޭނެ. ނަތީޖާއަކަށް ވެގެންދާނީ އާދެ، އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ސިއްހީ ނިޒާމް ކުރިއަރާ ދިޔުން. އަޅުގަނޑުގެ އުއްމީދަކީ އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ ސިއްހީ ނިޒާމް އިތުރަށް ތަރައްގީ ވެގެން ދިޔުން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.